สบายดีกันยามเย็นเด้อพ่อแม่พี่น้อง มาเข้าครัวนำกัน มื้อนี้กะจิมาเฮ็ดอาหารแลง หรือว่าอาหารเย็น มื้อนี้กะจิเฮ็ดอ่อมกระต่ายเด้อพี่น้อง มื้อนี้ถ้าหากว่าผู้ใดเห็นคลิปนี้เนาะ ถ้าหากว่าผู้ใดบ่กินกระตงกระต่ายกะขอโทษขออภัยเด้อพี่น้อง เพราะว่ามันก็เป็นอาหารว่าซั่นซะเนาะ บางคนก็อาจจะเว้าว่า เป็นหยังต้องกินกระต่ายจั่งซี้นะพี่น้อง เพราะว่าคนทางนี้เขาเจ้าก็กินว่าซั่นซะเนาะ ส่วนหลายข้อยเฮ็ดกับข้าวกับน้ำนี่ข้อยก็จะบ่ได้เฮ็ดออกสไตล์แบบอ่อมบ้านเฮาจักเทื่อ ส่วนหลายก็มีแต่ย่าเฮ็ดให้กินว่าซั่นซะเนาะ มื้อนี้ข้อยก็เลยแบบว่า จิมาเฮ็ดอ่อมกระต่าย แล้วก็เฮ็ดไว้กินแลงแด่ แล้วก็จิเฮ็ดใส่ช่องตู้อันแช่ฟรีซไว้พี่น้อง ใส่ตู้แช่แข็งไว้ว่าซั่นซะเนาะ ได้มาหลายมื้อแล้วล่ะ ได้มาประมาณ 3-4 มื้อแล้ว แต่ว่าก็เอาไว้ตู้เย็นหั่น แต่ว่าก็จิเฮ็ดหลายมื้อแล้วก็บ่ได้เฮ็ดว่าซั่นซะเนาะ มื้อนี้มีเวลาก็เลยแบบว่าจิมาเฮ็ด มื้อนี้ได้มาแล้วข้อยก็เอามาหั่น ข้อยบ่ทันได้ล้างเด้อพี่น้อง เพราะว่าบางคนก็จิแบบว่าล้างก่อนแล้วค่อยมาหั่น แต่ว่าข้อยนี่หั่นแล้วข้อยจั่งจิไปล้างพี่น้อง โตหนึ่งก็บ่แพงเด้ โตหนึ่งก็ประมาณ 300 กว่าบาทว่าซั่นซะเนาะ แล้วแต่ว่าน้ำหนักของมัน น้ำหนักอ้าวหลายโตใหญ่ก็ค่อนข้างจะแพง แต่ว่าส่วนหลายมันก็อยู่ประมาณ 9 ยูโร 10 ยูโรประมาณนี้ว่าซั่นซะ มื้อนี้ข้อยก็จะบ่เฮ็ดตอนน้อยปานใดเด้อพี่น้อง มื้อนี้ก็จะเฮ็ดอ่อมออกสไตล์ลาวๆ บ้านเฮา ใส่ปลาลงปลาร้า ใส่น้ำปงน้ำปลา ใส่ผงนัว ใส่คนอร์ประมาณนั้น อันนี้ก็จะเป็นตับมันเด้อ ตับนี่เขาเจ้าก็จะแยกออกมาเด้ แต่ว่าเขาเจ้าก็เอาอันใส่พื้นท้องหั่นแหละพี่น้อง แต่ว่าเขาเจ้าก็จะแยกใส่ถุงให้ว่าซั่นซะ ตอนแรกก็ว่าจะบ่เอาเด้หัวมันนี่ก็ แต่ว่าก็เอาใส่ แต่ว่าก็บ่กินดอกว่าซั่นซะเนาะ เพราะว่าเวลาย่าข้อยเฮ็ดเพิ่นก็เอาใส่ แต่ว่าเพิ่นก็บ่กินจั่งซี้นะ แล้วมื้อนี้ข้อยก็เลยเฮ็ดตามเพิ่นพี่น้อง ข้อยก็เลยแบบว่าเอาบ่ถิ่มว่าซั่นซะ มื้อนี้หลังจากหั่นแล้วเรียบร้อยข้อยก็จะมาล้างเด้อ ล้างนี่ก็จะล้างค่อนข้างสะอาดแด่ละ แต่ว่าก็อันซื้อมาจากซูเปอร์มาร์เก็ตมันก็ค่อนข้างจะสะอาดเด้อพี่น้อง เป็นพวกนงพวกเนื้อ อันซูเปอร์มาร์เก็ตแถวทางนี้มันบ่ได้เปื้อนหั่นน่ะพี่น้อง ส่วนหลายเขาเจ้าเอามาแล้วเขาเจ้าก็บ่ล้างเด้ บางบ้านเขาเจ้าก็บ่ล้าง เขาเจ้าก็ทอดเลยว่าซั่นซะเนาะ อันนี้ก็จะเป็นรากผักชีเด้อพี่น้อง รากผักชี แล้วก็กระเทียม แล้วก็พริกแดง ข้อยก็จะมาตำมาโขลกให้มันแหลกแบบนี้เลย ดีใจพี่น้องเอ้ย ผัวสั่งครกมาให้แล้ว ครกหิน ผัวสั่งมาให้แล้ว วันศุกร์ของก็จะมา แล้วก็เป็นหม้อที่ว่านึ่งข้าวเหนียว ผัวสั่งให้เรียบร้อย ก็จิได้ตำแจ่วตำนั่นก็ค่อนข้างสบายแด่ เวลาตำหั่นตำนี่เล็กๆ น้อยๆ ก็เอาแต่ครกใหญ่มา รำคาญ รำคาญเวลาบาดมันล้างว่าซั่นซะเนาะ มันเปื้อนแบบ เปื้อนแค่ก้นหั่นน่ะพี่น้อง ผัวก็เลยสั่งมาให้ ประมาณราคาก็ประมาณ 30 กว่ายูโรนี่แหละ แต่ว่าก็ค่อนข้างจะใหญ่แด่หน่อยหนึ่งเด้อพี่น้อง แล้วหลังจากที่ว่าข้อยตำกระเทียม รากผักชี หรือว่าพริกแดงสดแล้วเรียบร้อยเนาะ ข้อยก็จะมาผัดใส่น้ำมันแบบนี้เลยพี่น้อง ผัดจนไปมันเหลืองมันหอมพู้นแหละ แล้วก็เอาเนื้อกระต่ายลงไป ก็ตั้งแต่ว่ามาอยู่สเปนนี่